วัสดีค่ะพี่น้องป้องปายสู่ผู้สู่คน ทั้ง FC เก่าแล้วก็ FC ใหม่เด้อจ้า ที่เข้ามาเป็นกำลังใจให้ปอยเต้แชนแนลตลอดจ้า บรรยากาศท่งไฮ่ท่งนาตอนช่วงเช้าๆ เนาะค่ะ โอ้โห ตื่นขึ้นมาก็ตกใจเสียงเจ้าของคือกันเนาะค่ะ ก็สภาพก็ยังบ่ทันได้ดีขึ้นปานใดเด้อ ตื่นเช้าขึ้นมาก็จะเอาน้องๆ มาผูกกินหญ้าเนาะค่ะ ตอนเช้าเนาะค่ะ ก็บ่ได้เช้าดอกค่ะพี่น้อง มื้อนี้ก็สวยเติบแล้วเนาะค่ะ ตื่นสายแหน่จักหน่อยหนึ่ง บรรยากาศช่วงเช้าๆ เนาะค่ะ นกฮ้อง โอ้ย ความสุขหลายจ้ะพี่น้องจ้ะ น้ำปลาร้า รู้สึกว่าบ่พอ โอ้ ใส่หน่อยแซ่บหน่อย ใส่หลายกะเปลือง ข้าวคั่ว หลังจากหั่นกะเละเลย รู้สึกว่าคนบ่ถนัด ใส่หม้อเลยทีนี้ คือกะเฮ็ด โอ้ โอ้ เผ็ดเกินนะ ดูดีอ่ะ ดูดีมีสไตล์ คล้ายๆ จะกินไม่ได้ทำนองนั้น